हरे कृष्ण। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवी सरस्वती सरस्वती व्यासं नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेष्वभद्रेषु सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। హరే కృష్ణ. ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. ఈ శ్రీమద్ భాగవతం నిత్యం భాగవత సేవయ అనేటువంటి దీనిలో మనము శ్రీమద్ భాగవతంలోని 4వ స్కందము 7వ అధ్యాయమైనటువంటి దక్షునిచే యజ్ఞ నిర్వహణము అనేటువంటి అధ్యాయంలో ఈరోజు 53 మరియు 54వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ద్వారా ఈ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము 53వ శ్లోకము. ప్లీజ్ రిపీట్. యతా పుమాన్న స్వాంగేషు యథా యతా పుమాన్న స్వాంగేషు యతా పుమాన్న స్వాంగేషు క్షీరపాన్యాదిషు క్వచిత్ క్షీరపాన్యాదిషు క్వచిత్ క్షీరపాన్యాదిషు క్వచిత్ పారక్య బుద్ధిం కురుతే పారక్య బుద్ధిం కురుతే పారక్య బుద్ధిం కురుతే ఏవం భూతేషు మత్పరః ఏవం భూతేషు మత్పరః ఏవం భూతేషు మత్పరః
యథా పుమాన్న స్వాంగేషు శిరపాణ్యాదిషు క్వచిత్ యథా యథా పుమాన్న స్వాంగేషు శిరపాణ్యాదిషు క్వచిత్ పారక్య బుద్ధిం కురుతే ఏవం భూతేషు మత్పరః పారక్య బుద్ధిం కురుతే ఏవం భూతేషు మత్పరః యథా పుమాన్న స్వాంగేషు శిరపాణ్యాదిషు క్వచిత్ పారక్య బుద్ధిం కురుతే ఏవం భూతేషు మత్పరః హరే కృష్ణ. రామకృష్ణ ప్రభు చదవండి. హరే కృష్ణ. చంద్రావతి మాతాజీ. ప్రభుజీ ఓకే ప్రభు, సరే. చంద్రావతి మాతాజీ, సరళాదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. యథా పుమాన్న స్వాంగేషు శిరపాణ్యాదిషు క్వచిత్ పారక్య బుద్ధిం కురుతే ఏవం భూతేషు మత్పరః. సరళాదేవి. యథా పుమాన్న స్వాంగేషు శిరః పాణ్యాదిషు క్వచిత్ పారక్య బుద్ధిం కురుతే ఏవం భూతేషు మత్పరః. ఇందుమతి మాతాజీ, శ్రీనివాస సేవికా మాతాజీ, రాజమణి మాతాజీ. హరే కృష్ణ ప్రభు. యథా పుమాన్న స్వాంగేషు శిరః పాణ్యాదిషు క్వచిత్ పారక్య బుద్ధిం కురుతే ఏవం భూతేషు మత్పరః. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. యథా పూమాన్న స్వాంగేషు శిరః పాణ్యాదిషు క్వచిత్ పారక్య బుద్ధిం కురుతే ఏవం భూతేషు మత్పరః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, నమస్కారములు. యథా పుమాన్న స్వాంగేషు శిరః పాణ్యాదిషు క్వచిత్ పారక్య బుద్ధిం కురుతే ఏవం భూతేషు మత్పరః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు మరియు భావము భాష్యం చూద్దాము. యథా వలే, పుమాన్ మానవుడు, స్వ అంగేషు తన దేహమున, శిరపాణి ఆదిషు శిరము హస్తము మొదలగు దేహాంగముల నడుమ క్వచిత్ కొన్ని మార్లు ఆరక్య బుద్ధిం భేదమును న కురుతే చూడడు ఏవం ఆ విధముగా భూతేషు జీవుల నడుమ మత్పరః నా భక్తుడు. హరే కృష్ణ. సామాన్యమగు తెలివి కలవాడై ఎవడైనను శిరము ఇతర దేహాంగములు వేరని తలచొడు.
అదే విధంగా నా భక్తుడు సర్వవ్యాపియగు నన్ను దేని నుండి ఏ జీవుని నుండి వేదపరపడు. హరే కృష్ణ. భాష్యము. దేహంలోని ఏదేని భాగము రోగగ్రస్తమైనప్పుడు దేహమంతయు దాని రక్షణా భారమును స్వీకరించును. అదేవిధంగా భక్తుని యందలి ఏకత్వ భావన బద్ధజీవుల ఎడ కరుణగా ప్రకటమగుచుండును. దీనిని గూర్చియే భగవద్గీత 5వ అధ్యాయము 18వ శ్లోకమునందు పండితా సమదర్శన అని పలకబడినది. అనగా పండితుడైన వాడు ఎల్లరి బద్ధ జీవితమును సమంగా వీక్షించును. భక్తులు ప్రతి బద్ధజీవుని ఎడ కరుణను గొనియుందురు కనుక అపారక్య బుద్ధి అని తెలియబడుదురు. భక్తులు పండితులను జీవులు ఎల్లరును భగవంతుని అంశలని తెలిసిన వారును అగుటచే ఎల్లరూ సుఖమును బడియుటకై కృష్ణ భక్తిని ప్రచారము కావింతురు. దేహమందలి ఏదేని భాగము రోగగ్రస్తమైనచో దేహం యొక్క పూర్తి అవధానము ఆ భాగము పైననే నెలకొనును. అదేవిధంగా కృష్ణుని మరచి భౌతికత్వమున పడియుండెడి వాని ఎడ భక్తులు తమ దృష్టిని నిలిపియుందురు. సమస్త జీవులను భగవద్ధామమునకు చేర్చ పని చేయుటయే భక్తుని సమదృష్టి అయి ఉన్నది. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము 54వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. త్రయానామేక భావానాం త్రయానామేక భావానాం త్రయానామేక భావానాం త్రయానామేక భావానాం యో న పశ్యతి వైభిదాం యో న పశ్యతి వైభిదాం యో న పశ్యతి వైభిదాం సర్వభూతాత్మనాం బ్రహ్మన్ సర్వభూతాత్మనాం బ్రహ్మన్ సర్వభూతాత్మనాం బ్రహ్మన్ శాంతిమధిగచ్చతి శాంతిమధిగచ్చతి త్రయానామేక భావానాం యో న పశ్యతి వైభిదాం త్రయానామేక భావానాం యో న పశ్యతి వైభిదాం
సర్వభూతాత్మనాం బ్రహ్మన్ సశాంతిమధిగచ్చతి. సర్వభూతాత్మనాం శాంతి గచ్చతి. సర్వభూతాత్మనాం బ్రహ్మన్ సశాంతిమధిగచ్చతి. శాంతిమధిగచ్చతి. త్రయాణామేకభావానాం యో న పశ్యతి వైభిదాం సర్వభూతాత్మనాం బ్రహ్మన్ సశాంతిమధిగచ్చతి. త్రయాణామేకభావానాం హరే కృష్ణ. రామనారాయణ చౌదరి ప్రభు, బాల సరస్వతి మాతాజీ, సూర్యప్రకాష్ రావు ప్రభు. హరే కృష్ణ ప్రభుజీ. త్రయాణామేక భావానాం యో న పశ్యతి వైభిదాం సర్వభూతాత్మనాం బ్రహ్మన్ సశాంతిమధిగచ్చతి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. త్రయాణమేక భావానాం యో న పశ్యంతి వైభిదాం సర్వభూతాత్మనాం బ్రహ్మన్ శాంతిమధిగచ్చతి. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. త్రయాణామేకభావానాం యో న పశ్యతి వైవిధాం సర్వభూతాత్మనాం బ్రహ్మన్ సశాంతిమధిగచ్చతి. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ. భక్తవత్సల మురారిదాసు ప్రభు, తర్వాత రామకృష్ణ ప్రభు, అరుణ మాతాజీ. త్రయాణాం ఏకభావానాం యో న పశ్యతి వైభిదాం సర్వభూతాత్మనాం బ్రహ్మన్ సశాంతిమధిగచ్చతి. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. త్రయాణామేకభావానాం యో న పశ్యతి వైభిదాం సర్వభూతాత్మనాం బ్రహ్మన్ సశాంతిమధిగచ్చతి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. త్రయాణామేక భావానాం యో న పశ్యతి వైభిదాం సర్వభూతాత్మనాం బ్రహ్మన్ సశాంతిమధిగచ్చతి. ధన్యవాదాలు ప్రభుజీ. భారతీ మాతాజీ, మంజు భాషిని మాతాజీ, నాగమణి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, దండవత్ ప్రణాం. త్రయాణామేక భావానాం యో న పశ్యతి వైభిదాం సర్వభూతాత్మనాం బ్రహ్మన్ సశాంతిమధిగచ్చతి. ధన్యవాదాలు ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. త్రయాణామేక భావానాం యో న పశ్యతి వైభిదాం సర్వభూతాత్మానాం బ్రహ్మన్ సశాంతిమధిగచ్చతి. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. త్రయాణామేక భావానాం యో న పశ్యతి వైవిధాం సర్వభూతాత్మనాం బ్రహ్మన్ సశాంతిమధిగచ్చతి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. విశాలవతి మాతాజీ, భవానీ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. త్రయాణామేక భావానాం యో న పశ్యతి వైవిధాం సర్వభూతాత్మానాం బ్రహ్మన్ సశాంతిమధిగచ్చతి. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. త్రయాణామేక భావానాం యో న పశ్యతి వైభిదాం సర్వభూతాత్మనాం బ్రహ్మన్ సశాంతిమధిగచ్చతి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము, భాష్యం చూద్దాము. హరే కృష్ణ. త్రయాణాం ముగ్గురును, ఏకభావానాం ఒకే భావమును, యః
యః ఎవరైతే ఎవరైతే న పశ్యతి పశ్యతి చూడరో చూడరో వై వై దిక్కముగా దిక్కముగా విదాం విదాం వేదమును వేదమును సర్వభూత ఆత్మనాం సమస్త జీవుల యందలి పరమాత్ముని యొక్క సమస్త జీవుల యందలి పరమాత్ముని యొక్క బ్రహ్మన్ బ్రహ్మన్ ఓ దక్షుడా ఓ దక్షుడా సహా సహా అతడు అతడు శాంతిం శాంతిం శాంతిని శాంతిని అధిగచ్చతి పొందును పొందును హరే కృష్ణ. భావము బ్రహ్మ శివుడు కానీ లేక జీవులు గాని దేవదేవునికి భిన్నము కారని భావించువాడు బ్రహ్మము ఎరిగినవాడు మాత్రమే నిజముగా శాంతిని అనుభూత మొనర్చుకొన జాలును అని అన్యులు కారు. ఈ శ్లోకమునందు రెండు పదములు ప్రధానమైనవి. త్రయాణం అను పదము మువ్వురుని అనగా బ్రహ్మ దేవుడిని, శివుని, విష్ణువును సూచించును. వారు ముగ్గురు కనుక వేరుగా నున్నవారే అయినను అదే సమయమున వారు ఏకమును అయి ఉన్నారు. అది ఏ అచింత్య భేద తత్వము అనబడును. పాలు పెరుగు ఏకమును భిన్నమును అయి ఉన్నవనుచు బ్రహ్మ సంహిత యందు వాటి ఉదాహరణమును తెలుపబడినది. రెండును పాలే అయినను పెరుగు రూపాంతరము చెందియున్నది కనుక నిజమగు సుఖమును సాధించుటకు మనుజుడు సమస్తమును సమస్త జీవులను అంటే బ్రహ్మ రుద్రాదులతో సహా దేవదేవునికి అభిన్నముగా గాంచవలెను. వారెవ్వరును స్వతంత్రముగా లేరు. మనమెల్లరము ఆ దేవదేవుని విస్తారములే. ఇది ఏ వివిధత్వమునందు వేకత్వము కాగలదు. అనగా వివిధములగు రూపములు ఉన్నప్పటికీ అవన్నీయును విష్ణువులోనే అంటే విష్ణువులోనివే. సమస్తము ఆ దేవదేవుని శక్తి విస్తారమే అయి ఉన్నది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది ఈరోజు ఈ శ్లోకములకు శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యములు ఇవ్వబడినటువంటివి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే.
నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాదే పాశ్చాత్యదేశతారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము దక్షిణచే యజ్ఞ నిర్వహణము అనేటువంటి అధ్యాయంలో మరి ఆ దక్షుడు నిర్వహిస్తూ ఉన్నటువంటి యజ్ఞం దగ్గర విష్ణు భగవానుల వారు ప్రత్యక్షమవడము, ఆ ప్రత్యక్షమైనటువంటి భగవానుని చూసినటువంటి వారందరూ కూడా వివిధ రకాలుగా ఆ భగవంతుణ్ణి ప్రార్థించినటువంటి అంశాలను చూసాము. ఇక వారి యొక్క ప్రార్థనలకు ప్రసన్నుడైనటువంటి ఆ విష్ణు భగవానుడు, సో ఎందుకంటే సమస్తము ఆయన ద్వారానే, సమస్తము ఆయనలోనే ఉన్నటువంటి, అందుకే విష్ణు భగవానుడే సర్వయజ్ఞ ఫలములకు భోక్త, సర్వజీవుల యందలి పరమాత్ముడైనటువంటి కారణంగా ఆయన సమస్తము ఆయనే, సమస్తము ఆయన యొక్క శక్తుల ద్వారానే విస్తరించి ఉన్నప్పటికీ కూడా ఆయన భాగాలతోనే తృప్తి పొందుతున్నాడు అని, మరి ఇక ఆ విధంగా తృప్తి చెందినటువంటి విష్ణు భగవానుడు ప్రసన్న భావముతో దక్షుడితో పలుకుతూ ఉన్నటువంటి అంశాలను మనము చూస్తూ ఉన్నటువంటిది. సో ఆ క్రమంలో మొదటగా విష్ణు భగవానుడు బ్రహ్మ శివుడు నేను ఈ జగత్తుకు పరమ కారణమై ఉన్నాము, నేను సాక్షి స్వరూపుడైనటువంటి పరమాత్ముడను అంటూ ఆయన అలాగే ఇంకా చెప్తారు దక్షుడితో, నేను ఆదిదేవుడునైనను ఈ జగత్తు యొక్క సృష్టి స్థితి లయల కొరకు ఆత్మమాయ ద్వారా వర్తించుచు ఆయా క్రియలను అనుసరించి నా ప్రాతినిధ్యములు భిన్న నామములతో పిలువబడును. అన్నీ నేనే అని అంతకుముందు చెప్పినప్పటికీ ఆ వివిధ రకాలైనటువంటి ప్రాతినిధ్యములను అనుసరించి నేను భిన్నంగా గోచరిస్తాను అనేటువంటిది చెప్పినటువంటిది. ఇంకా చెప్తారైనా, ఓ దక్ష, ఎవడైతే సరైనటువంటి జ్ఞానం లేక ఉంటాడో అటువంటి వాడు మాత్రమే బ్రహ్మ శివుడు వంటి దేవతలు స్వతంత్రులని, జీవులు కూడా స్వతంత్రులనే భావిస్తారు, అది వారి యొక్క అజ్ఞానము అంటూ ఆ భగవంతుడు చెప్పినటువంటి విషయాలను మనము పూర్వపు శ్లోకములలో చూసినటువంటివి. ఇక ముఖ్యంగా ఈరోజు ఆ భగవంతుడు చెప్తూ కొనసాగింపుగాను ముగింపుగాను ఆయన చెప్తూ ఉన్నటువంటి అంటే అంశాలుగా, భక్తుడు సమత్వ భావంతో ఉంటాడు, సర్వజీవుల ఎడ సమత్వ భావాన్ని కలిగి ఉంటాడు. భక్తుడు సర్వజీవుల ఎడ ఏ విధంగా అయితే భగవంతుడు సుహృద భావంతో ఉంటాడో అదే విధంగానే మరి భక్తులు అనేటువంటి వాడు, భగవద్భక్తుడు అన్ని జీవుల ఎడ సమత్వ భావంతో
దృష్టితోనే ఉండగలుగుతాడు అని చెప్తూ ఉన్నటువంటిది ఈ శ్లోకాలలో. ముఖ్యంగా ఈ 53వ శ్లోకంలో ఆయన చెప్తూ ఉన్నటువంటి అంశాన్ని మైత్రేయుడు విదురునితో చెప్తూ ఉన్నటువంటి వారి యొక్క సంభాషణగా ఇక్కడ జరుగుతూ ఉన్నటువంటిది విదుర మైత్రేయ సంభాషణ. మైత్రేయుడు విదురుడితో చెప్తూ ఉన్నటువంటి యథా పుమాన్న స్వాంగేషు శిరపాణ్యదిషు క్వచిత్ పారక్య బుద్ధిం కురుతే ఏవం భూతేషు మత్పరః. మరి ఆయన ఇంకా చెప్తూ ఉన్నారు ఆ భగవంతుడు, యథా పుమాన్న స్వాంగేషు, మానవుడు ఏ విధంగానైతే వలె తన దేహంలో శిరపాణ్య ఆదిషు క్వచిత్, సో ఆయన యొక్క మరి దేహమందలి శిరము, తర్వాత హస్తము మొదలైనటువంటి దేహాంగముల వేరని తలచుడు. అదే చెప్తున్నారు ఇక్కడ. సామాన్యమగు తెలివి కలవాడెవడైనను శిరము ఇతర దేహములు వేరు అని తలచడు. అదేవిధంగా నా భక్తుడు సర్వవ్యాపి అయినటువంటి నన్ను దేని నుండియో, అదేవిధంగా ఏ జీవుని నుండియో భేదపరపడు అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే మరి ఏమాత్రము ఈ దేహం పైన జ్ఞానం ఉన్నటువంటి వాడైనా, ఎందుకంటే మరి మన యొక్క ఈ దేహానికి సంబంధించినటువంటి అంశాలను చూస్తూ మన దేహంలో ఉన్నటువంటి ప్రతిదీ కూడా నాదే, నేనే అని చెప్పాం. ఈ చెవు ఇచ్చినా, ఈ కళ్ళు చూసినా, ఈ ముక్కు, ఈ నోరు, ఏది అయినా, ఈ హస్తములు అయినా, ఈ శిరస్సు, ఇవన్నీ కూడా మరి ఏదైనా నేనే అనేటువంటి, నాది అనేటువంటి భావనలో మనమున్నట్లుగానే మరి ఈ సమస్తము, ఈ భౌతిక ఆధ్యాత్మికములు మొత్తము కూడా ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల్లోనే ఉన్నటువంటివి కదా. మరి అలాంటప్పుడు మనలో ఈ దేహాంగాలు ఎలా అయితే వేరు కావో, అదే మాదిరిగా ఆ భగవంతుడిలో ఉన్నటువంటివి ప్రతిదీ కూడా ఆ భగవంతుడిలోనే ఉన్నటువంటిది కనుక మరి ఇది భౌతికమైన ఆధ్యాత్మిక జగత్తైనా మొత్తం కూడా ఆయనలోనే లీనమై ఉన్నటువంటి కారణంగా యథార్థమైనటువంటి దృష్టిని కలిగినటువంటి వాడు, ఆ భగవంతుణ్ణి పైన సరైనటువంటి అవగాహన కలిగినటువంటి వాడు ఎవడు కూడా మరి ఇవన్నీ కూడా వేరు అనేటువంటి భావనలో ఉండదు. సో అందుకే ఆ భగవంతుని యొక్క మరి గుణ అవతారాలైనటువంటి, ఆయన అంతకుముందు శ్లోకాలలో చెప్పబడినట్లుగా ఆ భగవంతుని యొక్క గుణ అవతారాలైనటువంటి బ్రహ్మ విష్ణు మహేశ్వరులు అభిన్నము అని చెప్తారు. అదేవిధంగా వారు చేసేటువంటి కార్యాలను అనుసరించి భిన్నము. ఎందుకంటే అదే సమయంలో ఆయన చెప్తారు, వారు స్వతంత్రులు అని భావించడం కూడా అజ్ఞానమే అని చెప్పినటువంటిది. అదే వివిధత్వంలోని ఏకత్వము. ఎలాగైతే ఈ దేహం అంతా ఒకటే అన్నప్పుడు చేతులు చూస్తే చెయ్యి వేరుగా కనిపిస్తూ ఉంటుంది, కండు వేరుగా అనిపిస్తూ ఉంటుంది, శిరస్సు వేరుగా ఉంటుంది, అంటే మొండెం వేరుగా ఉంటూ ఉంటుంది. సో కనుక మరి అలా భిన్నంలో ఉన్నప్పటికీ కూడా మొత్తము ఒకటే. అంటే ప్రతిదీ కూడా, ప్రతి జీవుడు ఈ అచేతనములైనటువంటివి ప్రతిదీ సమస్తము కూడా ఆ భగవంతుని యొక్క ఆధీనంలో ఉన్నటువంటిదిగానే చూడవలెనని చెప్తున్నారు. మరి ఏ విధంగానైతే ఈ దేహం సంబంధించినటువంటి విషయంలో ఏదైనా ఒక దేహంలో ఒక అంగానికి కొంచెం ఏదైనా రోగం కలిగినట్లయితే, అంటే అది కొంచెం రోగగ్రస్తమైనప్పుడు మన దృష్టి అంతా ప్రతిదీ కూడా ఇక్కడ ఏదైనా అంటిందనుకోండి తీసేయడానికి ఈ చెయ్యొచ్చు ఉపయోగపడుతూ ఉంటుంది. కళ్ళు చూస్తుంది ఎక్కడుంది అనేటువంటి చూడడానికి ఉపయోగపడుతుంటుంది కదా. చర్మం స్పర్శ ద్వారా మనకి ఇవన్నీ, అంటే ప్రతిదీ కూడా
ఏ విధంగా అయితే కాన్సన్ట్రేట్ చేస్తుందో అదే విధంగా మరి బద్ధ జీవితం కారణంగా మరి ఈ అజ్ఞాన అంధకారంలో ఆ భగవంతుణ్ణి మరిచినటువంటి కారణంగా మరి ఆ భక్తులు ఈ బద్ధ జీవులు భిన్నంగా కనిపించినప్పటికీ, అందుకే భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్తారు, ఆ 5వ అధ్యాయంలోని 18వ శ్లోకంలో చెప్పబడినటువంటి హరే కృష్ణ, ఈ శ్లోకాన్ని చెప్పగలిగేవాడు చూడకుండా, హరే కృష్ణ గుర్తున్నవాడు. నీరజా మాతాజీ. మాతాజీ వినిపించట్లేదు, మీరు మీట్లోనే ఉండి మాట్లాడు. హరే కృష్ణ ప్రభుజీ, ఇప్పుడు వినిపిస్తుందా ప్రభుజీ? చెప్పండి. ప్రణామాలు ప్రభుజీ. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని శునిచేవ స్వపాకే చ పండితా సమదర్శినా. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. సో ఓకే, ఇక్కడ మనకి సాక్షాత్తు శ్రీకృష్ణ భగవానుల వారు అర్జునుడితో బోధిస్తూ చెప్తూ ఉన్నటువంటి మరి అంశాలలో, ఎందుకంటే దివ్యమైన పరమసత్యము శ్రీకృష్ణ భగవానుడే అనేటువంటిది మనకి భగవద్గీత ద్వారా కేంద్రీకృతమైనటువంటిది. సో అందులో ఆయన చెప్తారు, విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునిచైవ స్వపాకే చ పండిత సమదర్శిన అంటూ చెప్పండి. అంటే ఆ విద్యతోనూ వినయంతోనూ కూడినటువంటి ఆ బ్రాహ్మణులనైనా, అంటే వినమ్రులైనటువంటి అంటే పండితులు అనేటువంటి వాడు ఎవడైతే ఉన్నాడో, అంటే యథార్థ జ్ఞానాన్ని తెలిసినటువంటి వాడు, ఆ విద్యా వినయము కూడినటువంటి ఆ బ్రాహ్మణులునైనా, అలాగే చండాలుడునైనా, కుక్క మాంసం తినేటువంటి స్వపాకేచ అని చెప్పబడుతున్నటువంటిది. స్వపాకే అంటే ఆ కుక్క మాంసం తినేటువంటి వాడు, అంటే చండాలుడు అని చెప్తుంటారు. అటువంటి వాడినైనా సమదృష్టితోనే చూస్తాడు. అలాగే ఇక్కడ చెప్పబడుతున్నటువంటి గవిహస్తిని అంటే గోవును కానీ ఏనుగును కానీ, సుని అంటే కుక్కనైనా, అవి చూస్తే జాతులుగా భిన్న దేహాలలో ఉన్నటువంటివి, కానీ వాటన్నిటిలో కూడా పరమాత్ముని దర్శించగలిగేటువంటి వాడు పండితుడు. అంటే యథార్థమైన పండితుడు అంటే సరైనటువంటి జ్ఞానం కలిగినటువంటి వాడు, బుద్ధిమంతుడు అని చెప్తారు. సరైనటువంటి బుద్ధిని ఉపయోగించగలిగినటువంటి వాడు. సో వినమ్రులైనటువంటి యోగులు బ్రాహ్మణులైనా, చండాలుడినైనా, అలాగే గోవునైనా, ఏనుగునైనా, కుక్కనైనా సమదృష్టితో చూస్తాడు. ఎందుకంటే ఈ సమస్తము ఆ భగవంతుడిలోనే ఉన్నవి. అలాగే సమస్త జీవులలోనూ పరమాత్మ రూపంలో ఆ భగవంతుడు ఉన్నాడు అనేటువంటి భావన, అంటే సర్వము సమస్తములోనూ ప్రతి దగ్గర కూడా భగవంతుణ్ణి దర్శించగలిగేటువంటి వాడు. సో సమదృష్టితో చూస్తాడు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటి. ఎవడైతే మరి ఎవరు ఉంటారో అలా సమదృష్టితో, అంటే కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాడు. భక్తి భావనలో, అందుకని ఆయన చెప్తున్నారు, భక్తులు, నా యొక్క భక్తులు సమభావనతో, జీవులందరి ఎడ సమత్వ భావంతో ఉంటారు అని చెప్తూ ఉంటుంటారు. సో కనుకనే భక్తులు ఎంతటి కరుణామయులు అంటే ఆ భగవద్భక్తులు, వారు ఏమైనా పర్వాలేదు, కానీ నలుగురికి ఎలాగైతే ఇంత మనకి శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, రోగగ్రస్తులైనటువంటి ఈ భవబంధనాలలో చిక్కుకున్న కారణంగానే, మనం చేసినటువంటి కర్మల ఫలంగానే ఆ జీవులన్నీ కూడా భగవంతుని యొక్క అంశలైనప్పటికీ వివిధ రకాలైనటువంటి తొడుగులను, ఈ సృష్టిలో ఉండే 84 లక్షల రకాలైనటువంటి దేహాలలో నిరంతరము మారుతూ ఉండేటువంటి ఈ బద్ధ జీవులను చూసి, ఈ పతిత జీవులను చూసి భక్తులనేటువంటి వారు ఎంతో ఆత్రుతతో వారిని ఉద్ధరించడానికి ప్రయత్నం చేస్తారు అని చెప్తూ ఉంటుంటారు.
సో దీనికి మంచి ఉదాహరణగా మనకు చెప్పబడుతున్నటువంటి రామానుజాచార్యుల వారిని తీసుకున్నట్లయితే వారు వారి గురువు గారైనటువంటి యాదవ ప్రకాశ పండితులు వారి దగ్గర వెళ్ళి వారు దీక్ష తీసుకుంటారు. ఆ దీక్ష తీసుకున్నటువంటి సమయంలో రామానుజాచార్యులతో అంటారట, యాదవ ప్రకాశ పండితులు వారు, నేను నీకు మంత్రోపదేశం చేస్తాను, ఈ మంత్రోపదేశం నిన్ను ఈ భవబంధనాల నుండి బయటపడేస్తుంది, ఆ భగవద్ధామాన్ని భగవంతుని చేరుకోవడానికి నీకు అది దోహదపడుతుంది. కాబట్టి నేను ఉపదేశించిన ఈ మంత్రాన్ని నువ్వు నిరంతరం ప్రాక్టీస్ చేయి, కానీ అదే సమయంలో ఈ మంత్రాన్ని నీవు ఎవ్వడికీ చెప్పొద్దు అని చెప్తారట. ఒకవేళ నీవు నా మాట వినకుండా ఎవరికైనా చెప్పినట్లయితే నువ్వు ఖచ్చితంగా నరకానికి పోతావు అని అంటారట యాదవ ప్రకాశ పండితులు వారు, వారి గురువు అయినటువంటి రామానుజాచార్యుల వారితో. సరే చేస్తారు. ఆ మంత్రాన్ని తెలుసుకున్న ఆయన, అంటే గురువు ఉపదేశించినటువంటి మంత్రం ఆయనకు చెప్పారు కదా, నిన్ను ఇది ఉద్ధరించేటువంటిది, ఈ భవబంధనాల నుండి, ఈ భవరోగం నుండి నిన్ను బయటపడేసేటువంటి మంత్రము అని మంత్రోపదేశం చేస్తారు. కానీ ఆ మంత్రాన్ని ఆయన గొప్ప భగవద్భక్తుడు. సో ఆ మంత్రాన్ని గురువు నుండి ఉపదేశం పొందిన తదుపరి ఆయన వారి ఊరిలోకి వచ్చేసి ఒక ఎత్తైనటువంటి ప్రదేశం, గుడిగా గోపురం అని చెప్తారు కొంతమంది, వేరే ఎత్తైన ప్రదేశము. సో ఆ ప్రదేశం పైకి ఎక్కి ఊర్లో ఉన్న వాళ్ళందరినీ, రండి, నీకు మీ అందరూ ఈ భవబంధనాల నుండి బయటపడి ఆ భగవద్ధామాన్ని చేరుకునే మార్గాన్ని నేను మీకు తెలియచేస్తాను, రండి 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 అంటూ అందరిని పిలుస్తారట. అందరూ అక్కడికి వస్తే, సో మిమ్మల్ని అందరినీ కూడా ఈ భౌతిక ప్రపంచంలో ఈ దుఃఖాలయ అశాశ్వతమైనటువంటి ఈ ప్రదేశము నుండి బయటపడేసి ఆ భగవంతుని చేరే మార్గం మంత్రం నేను ఉపదేశం చేస్తాను మీ అందరికీ, రండి రండి అంటే అందరూ వస్తారట. వస్తే అందరికీ చెప్తారట, ఓం నమో నారాయణాయ అని ఆ మంత్రోపదేశం అందరికి చేస్తారట. హరే కృష్ణ అందరూ ఒకసారి చెప్పండి, ఓం నమో నారాయణాయ. సో ఆ విధంగా హరే కృష్ణ చెప్పండి మరి. హరే అందరినీ చెప్పండి అన్నారు, అందుకని చెప్పండి. ఓం నమో నారాయణాయ. ఓం నమో ఆయన అందరికీ, ఊర్లో వాళ్ళందరికీ కూడా ఈ మంత్రాన్ని ఉపదేశం చేసి, ఇది మిమ్మల్ని ఈ భవబంధనాల నుండి బయటపడేసి ఆ భగవంతుని చేర్చడానికి ఉపయోగపడుతుంది అంటూ అందరికీ ఆయన దాన్ని చెప్తే, ఆ మాట అటు నుండి ఇటు నుండి ఆగదు కదా, జరిగిన విషయం గురువు గారికి చేరుతుందట. గురువు గారు పిలిచి, రామానుజాచార్యుల వారిని పిలిచి, రామానుజా, నీకేం చెప్పాను నేను? నీకు మంత్రోపదేశం చేసినప్పుడే చెప్పాను, ఇది నువ్వు ఎవరికైనా బయటికి చెప్తే నువ్వు నరకానికి పోతావు అని చెప్పాను కదా నేను, మరి నువ్వేం చేసావయ్యా అంటే, గురువుగారు, నేనొక్కడిని నరకానికి పోయినా పర్వాలేదు, కానీ ఇంతమంది బద్ధజీవులు ఉద్ధరించబడితే వారందరి కోసం నేను నరకానికి పోవడానికి సిద్ధంగా ఉన్నాను గురువుగారు అంటారట. అది ఒక భక్తుడు చేసేటువంటి ప్రచారం. అలాగే శ్రీల ప్రభుపాదుల వారు, వారి గురువు గారైనటువంటి, ఇక్కడ గురువు మాట కోసం వారి గురువు గారు భక్తి సిద్ధాంత సరస్వతుల వారు పాశ్చాత్య దేశాలలో మన యొక్క కృష్ణ తత్వాన్ని, కృష్ణ చైతన్యాన్ని ప్రచారం చేయండి, మీలాంటి, అంటే మొదటిసారిగా కలిసినప్పుడు మీలాంటి యువకులు, ఇంగ్లీష్ మాట్లాడేటువంటి వారికి మన ఈ తత్వాన్ని ప్రచారం చేయండి అని చెప్పడము. అలాగే వారు మీకేదైనా సమయం, డబ్బు కలిస్తే దాన్ని
మన తత్వాలను ప్రచురించండి. ఎందుకంటే ఈ రోజులో శ్రీమద్ భాగవతం, పురాణాలు ఇవన్నీ కూడా వ్యాసుల వారు అలా గ్రంథీకరించకపోతే ఈరోజు ఈ కలియుగంలో మన పరిస్థితులు ఎలా ఉండేవి, ఈ తత్వాలు అంటూ తెలిసేవి కాదు, ఎలా ఉండేవాళ్ళమో ఆశ్చర్యించండి. అలాగే పాశ్చాత్య దేశాలకు వెళ్ళి ఆయన శ్రీల ప్రభుపాదుల వారు మరి ఈ కృష్ణ తత్వాన్ని, ఈ మంత్రాన్ని హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఈ మంత్రాన్ని ఇచ్చి వాళ్ళు అప్పుడు అక్కడ హిప్పీ కల్చర్, పాశ్చాత్య నాగరికతలు, మందు మగువ ఆ మత్తులలో తూలుతూ ఉన్నటువంటి వాళ్ళకి ఏమయ్యా ఇదేం మత్తు, ఆ భగవంతుని ధామంలో ఆ భగవంతుడితో నిత్యము ఉండి ఆనందించేటువంటి శాశ్వత ఆనంద మార్గాన్ని నేను చూపెడతాను అంటే ఆయన మాట నమ్మి ఎంతోమంది పాశ్చాత్యులు, క్రిస్టియనిజం అవన్నీ ఉండేటువంటి కొన్ని చెప్తారు. శ్రీల ప్రభుపాదుల వారి లీలామృతంలో ఉంటుంది. ఒక భక్తుడు తన తల్లి ప్యూర్ క్రిస్టియన్గా ఉండేటువంటి, బైబిల్ తప్ప ఏం చదవద్దు అని చెప్తూ ఉంటే ఆయన ప్రభుపాదుల వారి దగ్గరకు వచ్చేసి ఈ కృష్ణతత్వాన్ని దీక్ష తీసుకోవడం అవి కూడా జరిగితే తదుపరి తన తల్లి కూడా, అంటే ఈ కృష్ణతత్వాన్ని, నామాన్ని చేస్తూ ఉంటే ఇంట్లో ఒక్కళ్ళు చేస్తే వాళ్ళ ద్వారా వాళ్ళ కుటుంబాలు కూడా ఉద్ధరించబడతాయి అని చెప్పబడుతుంది. అందుకే చైతన్య మహాప్రభులు వారు దీన్ని ప్రచారం చేస్తున్నారు. కృష్ణ చైతన్యాన్ని ప్రతి ఒక్కళ్ళకి ప్రతిదానికి చేస్తూ ఉంటే క్రమంలో వారి యొక్క శిష్యులతో అడుగుతారట, మరి హరే కృష్ణ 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 హరే హరే అంటూ భగవన్నామాన్ని మానవులమంటే మనం పలుకుతూ ఉన్నాం, మనం ఉద్ధరించబడతాము, మరి ఇతర జీవుల పరిస్థితి ఏంటి, అన్ని జీవులు సమానమే అంటున్నారు కదా అనేటువంటి భావనలో ఉన్నప్పుడు చెప్తారట వారు, ఎవడైతే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అని అంటూ కీర్తిస్తూ ఉన్నప్పుడు ఏవైతే జంతువులు జాలాలు వింటాయో అవి కూడా ఉద్ధరించబడతాయి, వాటికి కూడా అవకాశం లభిస్తుంది అని చెప్తారు. దానికి ఆయన చైతన్య చరితామృతంలో ఎన్నో ఉదాహరణలు, కుక్కలు అవన్నీ కూడా, అలాగే ఆయన అడవులలో వెళ్తూ ఉన్నప్పుడు ఏనుగులు, సింహాలు, పులులు అన్నీ కూడా వచ్చేసి నాట్యం చేసినటువంటి విషయాలను చూస్తాం. సో మరి ఓకే, జంతువులు అంటే వచ్చి వినే అవకాశం ఉంటుంది. మరి వృక్షాల పరిస్థితి ఏంటంటే మనం నగర కీర్తనలు చేస్తూ లేదా అలా వెళ్తూ ఉన్నప్పుడు వాటి దగ్గరకు మనం పోయినప్పుడు వాటి దగ్గర మనం చేస్తే అవి కూడా ఉద్ధరించబడతాయి అని చెప్తారట. ఆ విధంగా భక్తులు మరి ఇతరులను ఉద్ధరించడానికి చేసేటువంటి ప్రయత్నమే ఈ భక్తి తత్వాన్ని ప్రచారం చేయడం. అందుకే ఇస్కాన్ సంస్థలో వివిధ భాగాలు ఉన్నటువంటివి, ప్రీచింగ్ ఉంది, అర్చనం ఉంది, ఇంకా వివిధ ప్రసాద వితరణం, బుక్ డిస్ట్రిబ్యూషన్ అన్నీ వివిధ రకాలుగా ఉన్నాయి. ఇందులో ప్రీచింగ్ ఆయన శిరస్సుగా చెప్తారట శ్రీల ప్రభుపాదుల వారు. మరి శిరం, ఈ తల కరెక్ట్గా ఉంటేనే కదా మిగిలినవన్నీ. కాబట్టి అందుకే ఇస్కాన్ అనేటువంటి ప్రతి దగ్గర కూడా మనకు మంగళూరు ఇస్కాన్ ప్రీచింగ్ని ఇంత ప్రపంచవ్యాప్తంగా ఇవాళ పొందినటువంటి స్థితి అంటే వారి గురువు అయినటువంటి మనకి ఇస్కాన్ సంస్థాపక ఆచార్యులు శ్రీల ప్రభుపాదుల వారు చెప్పినటువంటి ఈ ప్రీచింగ్, దీన్ని ప్రపంచవ్యాప్తంగా, అంటే ఇది మనకు శిరస్సు అని చెప్తారు. ఈ దేహంలో ఇస్కాన్ అనేటువంటి ఈ దేహం ఏదైతే ఉందో దాంట్లో ప్రీచింగ్ అనేటువంటిది స్థిరంగా చెప్తూ ఉంటారు. స్థిరం లేకుండా మిగిలిన ఉండడం కష్టం అవుతుంది. కనుకనే ఇస్కాన్లో భక్తులుగా ఉన్నటువంటి మనం వీలైనంత వరకు దీన్ని నలుగురికి ఈ భక్తి తత్వాన్ని ప్రచారం చేస్తూ ఉండాలి అని చెప్తూ ఉంటుంటారు. సో అందుకే ఇక్కడ మరి సాక్షాత్తు విష్ణు భగవానుడే ఈ శ్లోకాలలో చెప్పబడినటువంటి ఈ విషయం, తన భక్తులు ఎలా ఉంటారో చెప్పినటువంటిది. సో దానికి శ్రీల ప్రభుపాదుల వారు మరి భక్తులు అనేటువంటి వారు ప్రతి బద్ధ జీవుని ఎడ కరుణతో ఉంటుంటాడు. అదే ఇక్కడ ఈ శ్లోకంలో 53వ శ్లోకంలో చెప్పబడినట్లుగా అపారక్య బుద్ధి అని
చెప్పబడినటువంటి అంశాన్ని చెప్తూ ఉన్నట్లు. సో కాబట్టి ఎవడైతే వాస్తవానికి ప్రతిజ్ఞలు కూడా భగవంతుని యొక్క తత్వాన్ని, భగవంతుని యొక్క అంశాలుగా ఉన్నటువంటి, కానీ ఆ కృష్ణుని మరిచి భౌతికత్వంలో పడి ఉన్నటువంటి ఈ భౌతిక బంధనాలలో, ఈ మోహంలో, మాయామోహంలో చిక్కుకొనినటువంటి కారణంగా మనము ఈ భవబంధనాలలో చిక్కుకుంటూ వివిధ రకాలైనటువంటి దేహాలను పొందుతూ ఉన్నాం. కానీ భక్తుడు అనేటువంటి వాడు కృష్ణుణ్ణి మరిచి భౌతికత్వమున పడి ఉన్నటువంటి వారి ఎడ కృపతో వారిపైన భక్తులు దృష్టిని నిలుపుతూ ఉంటారు. ప్రతి జీవులను కూడా, సమస్త జీవులను భగవద్ధామానికి చేర్చడమే భగవంతుని యొక్క భక్తుల యొక్క సమమైన దృష్టి అని చెప్పబడుతూ ఉన్నటువంటిది. సో కనుకనే మరి 54వ శ్లోకంలో చెప్పబడినట్లుగా బ్రహ్మ, విష్ణు, శివుడు కానీ లేక ఏ జీవులు కానీ ఆ దేవదేవుని యొక్క భిన్నము కారు అని భావించడము, బ్రహ్మమును ఎరిగి అంటే జ్ఞానాన్ని తెలిసినటువంటి వాళ్ళు మాత్రమే, అలా తత్వాన్ని తెలుసుకున్నటువంటి వాళ్ళు మాత్రమే నిజమైనటువంటి శాంతిని, అనుభూతిని పొందగలుగుతారు తప్ప అభక్తులు కారు అనేటువంటి చెప్తున్నారు. ఎందుకంటే సమస్తము ఆ భగవంతునిలో ఉన్నటువంటిది. అంత మాత్రాన ఇప్పుడు ఉదాహరణకి మన దేహంలో ఈ చేతులు లేదా శిరస్సు ఇవే ఉన్నాయి అనుకోండి, పక్కకు తీసి పెట్టేసాం అనుకోండి, స్వతంత్రం చేసాం అనుకోండి, వేరు చేసాం అనుకోండి, ఏది కూడా మనుగడలో చేయలేదు. సో కాబట్టి ఆ భగవంతుల్లో ఉన్నప్పుడు భగవంతునితో సమానమని భావనలో ఉన్నప్పటికీ అవి స్వతంత్రం, ఏది స్వతంత్రం కాదు. ప్రతిదీ కూడా భగవంతుని పైననే ఆధారపడి ఉన్నటువంటిది అనేటువంటిది తెలుసుకోవలసినటువంటి. సో ఎందుకంటే ఎవరు కూడా స్వతంత్రంగా లేరు. ఎందుకంటే ప్రతిదీ కూడా ఆ భగవంతుని యొక్క విస్తారములే. అదే ఆ వివిధ తత్వమునందు ఏకత్వము అనే భావన అంటూ చెప్తున్నారు. అనగా వివిధములైనటువంటి రూపాలు ఉన్నప్పటికీ కూడా అవన్నీ విష్ణు భగవానుల్లోనే ఉన్నట్లు, సమస్తము ఆ దేవదేవునికి చెందినటువంటి శక్తి విస్తారమే అని మనకి చెప్పబడుతూ ఉన్నటువంటి అంశము. సో కాబట్టి భక్తులు, అలాగే మనకి భారతదేశంలో ఎన్నో గౌడియ మఠాలను స్థాపించి శ్రీల ప్రభుపాదులు వారి గురువు అయినటువంటి భక్తి సిద్ధాంత సరస్వతుల వారు భారతదేశం అంతటా కూడా ఈ తత్వాన్ని, కృష్ణ చైతన్య తత్వాన్ని బోధించడానికి వారు ప్రయత్నం చేశారు. అలాగే శ్రీల ప్రభుపాదుల వారు ప్రపంచవ్యాప్తంగా చేస్తూ, సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదుల వారు ఎప్పుడు కూడా ఆ భక్తి భావనలోనే ఉంటూ భక్తులందరినీ, అంటే ఈ పతిత జీవులను ఉద్ధరించి, మీరెప్పుడు ఈ మంత్రాన్ని నిరంతరం ధ్యానిస్తూ ఉండండి, నేను వచ్చేసి మిమ్మల్ని భగవద్ధామానికి తీసుకువెళ్తాను అని చెప్తూ ఉంటుంటారట. సో ఆ విధంగా వైష్ణవులు అనేటువంటి వారు, భక్తులు అనేటువంటి వారు పతిత జీవులను ఉద్ధరించడానికి ఉన్నటువంటి వారు, సమస్త జీవుల పట్ల సమత్వ భావం. ఎందుకంటే ఆ భగవంతుడు సుహృదం సర్వభూతానాం అంటూ చెప్తూ ఉంటుంటారు కదా. సో కాబట్టి నేను సర్వజీవుల ఎడ సమత్వ భావంతోనే ఉంటాను, సకల జీవులకు ఉపకారిగాను శ్రేయోభిలాషిగాను ఉంటాను అని చెప్తారు. ఆ భావాన్ని అర్థం చేసుకున్నటువంటి వాడు సర్వజీవుల ఎడ సమత్వ భావంతోనే ఉంటాడు. అదే చెప్తారు కృష్ణ భగవానులు కూడా భగవద్గీతలో. అలా మరి ఆయన్నే భోక్తగాను, ఆయనే పరమాధికారిగాను, ఆయనే సర్వాంతర్యామిగాను, ఆయనే పూర్ణ పురుషోత్తముడుగాను భగవంతుణ్ణి తెలుసుకొని, ఆయనే సకల జీవులకు శ్రేయోభిలాషి, ఉపకారి అని తెలుసుకున్నటువంటి వాడు ఆ భగవంతుని యొక్క భక్తి భావనలో ఉంటూ మరి ఈ భౌతికమైనటువంటి అన్ని
కార్యాల నుండి విముక్తులై శాంతిని పొందుతారు అని చెప్తారు. సో ఆ విధంగా ఆ భావనలో ఉన్నటువంటి వారు ఇతర జీవులను కూడా మరి ఉద్ధరించడానికి, అలాగే ఇక్కడ ఆ భగవంతుడిలో ఉండేటువంటి అన్నీ కూడా అచింత్య భేద భేదత్వం అన్నటువంటిది అన్నీ కూడా ముగ్గురు బ్రహ్మ విష్ణు మహేశ్వరులు ముగ్గురు సమానులే. అట్ ద సేమ్ టైం వారి యొక్క కార్యాలను అనుసరించి వారు భిన్నంగా ఉన్నట్టు. అంటే ఇలాగ దానికి మనకి బ్రహ్మ సంహితలో చెప్పబడినట్లుగాను ఇంతకు ముందు కూడా చెప్పుకున్నాము. పాలు పెరుగు ఏకమును భిన్నము అయి ఉన్నట్లుగా మొన్న ప్రభు మనకి చక్కగా వివరించినటువంటిది. రెండు కూడా పాలే అయినప్పటికీ రూపాంతరం చెందినవి కనుక పాలు వేరు పెరుగు వేరుగాను చూస్తూ ఉంటాం. కానీ పాల నుండే పెరుగు వస్తూ ఉంటుంది. ఆ విధంగా చూస్తే పాలు పెరుగు ఒకటే, కానీ రూపాంతరం చెందిన కారణంగా భిన్నమై ఉన్నటువంటిది. సో కనుకనే నిజమైనటువంటి సుఖాన్ని సాధించడానికి మనిషి సమస్తమును సమస్త జీవులను అంటే బ్రహ్మ శివుడితో సహా ఆ దేవదేవునికి అభిన్నంగా భావించాలి. అదే సమయంలో వారెవరూ కూడా స్వతంత్రంగా లేరు, అందరూ కూడా ఆ భగవంతుని యొక్క విస్తారములే అనేటువంటిది మనము తెలుసుకోవాలి. అదే నిజమైన జ్ఞానము అంటూ చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది ఈరోజు ఈ శ్లోకములకు ఇవ్వబడినటువంటి అంశాలు. హరే కృష్ణ.